เจ้า วันนี้เฮาจะมาเยียะลาบหมูเจ้า ส่วนผสมนะเจ้า มีเลือดเจ้า จิ๊นหมูนะเจ้า เครื่องในหมูเจ้า พริก หอมแดง หอมขาว จะไคร้ กะปิ หมูแผ่น แล้วก็เม็ดผักป้อมเจ้า เอาเครื่องในมาต้มก่อนนะเจ้า ต้มหื้อสุกเลยเจ้า ระหว่างตี้รอเครื่องในสุกนะเจ้า เฮาก็จะมาลาบจิ๊นเจ้า ลาบจิ๊นหมูลาบไว้เลยเจ้า ลาบพอจะแล้ว เฮาก็ใส่เลือดลงไปเนาะเจ้า เริ่มแล้ว แล้วก็ใส่เลือดลงไปเลยเจ้า จากนั้นก็ลาบหื้อเลือดกับจิ๊นเข้ากั๋นเลยเจ้า แล้วๆ เลยเนาะเจ้า เริ่มจะแล้วแล้วเนาะเจ้า จากนั้นเฮาก็ตักใส่ถ้วยชามลาไว้เลยเจ้า ระหว่างตี้เฮารอลาบจิ๊นนะเจ้า เครื่องในก็สุกพอดีเจ้า พักหื้อเย็นแล้วเนาะเจ้า เฮาก็มาซอยเจ้า ซอยหื้อเป๋นติ๊ดใหญ่ติ๊ดน้อยแล้วแต่เลยเจ้า เครื่องในก็จะมีหนังหมูเจ้า มีตับ มีไส้เจ้า ประมาณเนี้ยเจ้า ซอยเสร็จก็ตักใส่ในจิ๊นเลยเจ้า จากนั้นก็ซอยผักป้อมต่อเจ้า ซอยผักป้อมโรยไปในจิ๊นเลยเนาะเจ้า ผักป้อม ผักไผ่เจ้า สูนรวมกั๋นเลยเจ้า ได้เครื่องครบแล้วเนาะเจ้า เฮาก็จะมาตำพริกลาบกั๋นเจ้า ใส่หอมแดงหอมขาว ใส่พริกลงไปเลยเจ้า แล้วก็กะปิ จะไคร้เจ้า เม็ดผักป้อม แล้วก็บ่าแคนเจ้า ตำหื้อแล้วๆ เลยเจ้า ใส่เกลือลงไปแหมหน้อยเจ้า ตำไปเรื่อยๆ เลยเจ้า เริ่มจะได้ตี้แล้วเจ้า เริ่มจะแล้วแล้วเจ้า พอเริ่มแล้วแล้วเฮาก็ปอแล้วเจ้า ตอนนี้เฮาจะเอาพริกไปส้มมันเจ้า ส้มน้ำมันเจ้า เฮาบ่ได้เอาไปจี่เนาะเจ้า ตอนนี้จะเอามาส้มเนาะ ตั้งหม้อไว้เจ้า แล้วก็ใส่น้ำมันไปแหมหน้อยเจ้า รอน้ำมันฮ้อนเนาะเจ้า บางคนบ่ชอบพริกส้มก็เอาไปจี่แล้วก็มาต๋ำก็ได้เจ้า น้ำมันเริ่มฮ้อนแล้วเจ้า เฮาก็ใส่พริกแก๋งลงไปเลยเจ้า ใส่พริกลาบลงไปเจ้า คั่วหื้อหอมเลยเจ้า ก้อยๆ คั่วไปเจ้า ใจ๊ไฟอ่อนๆ เจ้า จากนั้นก็ใส่น้ำล้างครกไปแหมหน้อยเจ้า ได้ประมาณนี้ก็ปิดไฟละไว้เนาะเจ้า แล้วก็รอหื้อเย็นสักกำเจ้า พริกเริ่มเย็นแล้วเจ้า เฮาก็ตักออกมาใส่ในจิ๊นลาบเลยเจ้า ตักมาใส่จิ๊นลาบ เฮาก็จะปรุงรสเลยเจ้า โดยชูรสเจ้า ใส่ชูรสลงไปเลยเนาะเจ้า อันนั้นก็สูนพริกกับชูรสหื้อเข้ากั๋นก่อนเจ้า กับเลือดเจ้า เสร็จแล้วก็เอาจิ๊นสูนลงไปเลยเจ้า สูนด้วยกั๋นเลยเจ้า คนไปเรื่อยๆ เจ้า หื้อมันเข้ากั๋นเลยเจ้า เสร็จแล้วเจ้าก็ตักใส่จานละไว้เลยเจ้า วันนี้ก็จะมีผักกับ ก็จะมีกะหล่ำ มีบ่าแตงนะเจ้า ยอดมะเฟืองเจ้า ยอดมะกอกเจ้า เสร็จแล้วเจ้า ลาบหมูของเฮาเจ้า น่ากิ๋นก่อเจ้า มากิ๋นตวยกั๋นเจ้า กิ๋นกับข้าวนึ่งฮ้อนๆ เจ้า ลำขนาดเลยเจ้า ฝากกดไลก์ กดแชร์ กดติดตามด้วยเจ้า ขอบคุณเจ้า